చూసారా 15 లెసన్స్ కంప్లీట్ చేసుకున్నాం ఈరోజు మనం. ఈ రోజుతో 15 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఈ రోజు 16 లెసన్ 16 లెసన్లకు వచ్చాం. ఎస్, ఇలాగే కంటిన్యూ చేయండి. దాంతో పాటు ఏంటంటే మీరు ఎక్సర్సైజ్ చేయడం కూడా మర్చిపోతున్నారు. కొంతమంది వేలు నొప్పుగా వస్తున్నాయి అని కంప్లైంట్ కూడా వస్తుంది. ఏంటంటే మీరు ఎక్సర్సైజ్ మాత్రం కంపల్సరీగా చేయండి. అంటే కీబోర్డ్ టైపింగ్ చేసే ముందైనా మీ ఫ్రీ టైంలోనైనా ఇలా ఒక 10 సార్లు ఒక 15 సార్లు చేసి ఇలాగా క్రాస్ గా తిప్పితే మీకు వేళ్ళు అనేది ఫ్రీగా అవుతాయి. ఈ యొక్క నరాలు అనేది కూడా మీకు స్ప్రింగ్ యాక్షన్ లా చేయడానికి అవుతుంది కీబోర్డ్ టైపింగ్ అనేది. ఈ ఎక్సర్సైజ్ మాత్రం చాలా ఇంపార్టెంట్. ఎక్సర్సైజ్ చేయండి. ఇలా చేస్తే గట్టిగా ఇలా అనక్కలు, జస్ట్ ఇలా హ్యాండ్స్ ఫ్రీగా ఉంచి ఇలా జస్ట్ మెల్లిగా ఇలా ఎక్సర్సైజ్ చేయండి. తర్వాత ఇలా ఏమున్నాయి కదా మీకు చూడండి, ఇలా ఉంది కదా, దీన్ని ఇలాగా అంటే మీకు ఈ క్రాస్ గా అంతా ఇలాగ అవుతుంది. తర్వాత ఇలా కూడా చెయ్యండి. ఇలా ఒక 5 సార్లు, ఇలాగ ఒక 5 సార్లు మొదటి రోజు, ఇలా 3-4 రోజులు, తర్వాత కొన్ని రోజుల తర్వాత మళ్ళీ ఒక 10 సార్లు ఇలా ముందుకి ఇలాగా వెనక్కి చేసినట్లయితే హ్యాండ్స్ మీకు ఫ్రీగా ఉంటాయి అన్నమాట కీబోర్డ్ టైపింగ్ చేసేటప్పుడు. ఓకేనా? లెసన్ లోకి వెళ్ళిపోదాం. మర్చిపోయాను, ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఈ రోజు మనం 16వ లెసన్ లోకి వెళ్తున్నాం. ఈ రోజు మనం 16వ రోజు అంటే లెసన్ అంటే ఆల్మోస్ట్ మనం ఇప్పుడు 15 లెసన్స్ కంప్లీట్ చేసుకున్నాం. కంగ్రాచులేషన్. కొంతమంది అయితే చాలా ఫాస్ట్ గా ఉన్నారు, కొంతమంది అయితే ఇమ్మీడియట్ గా ఏ రోజు ఇచ్చిన టాస్క్ ఆ రోజు ఫినిష్ చేస్తున్నారు. ఒక రోజులో మధ్యలో ఏమైనా గ్యాప్ వచ్చినా సరే మళ్ళీ దాన్ని, అంటే ఈ రోజు ఏమైనా 10 నిమిషాలు లేట్ గా ఉన్నా ప్రాక్టీస్ నెక్స్ట్ డే దాంట్లో ఇంక్లూడ్ చేసి ఫాస్ట్ గా లెసన్స్ అనేది కంప్లీట్ చేస్తున్నారు. నిజంగా అప్రిషియేట్, నిజంగా. సరే, ఈ రోజు 16వ రోజు లెసన్ కదా. ఈ రోజు లెసన్ ఏంటంటే చెప్పుకున్నాం కదా, ఉంగరపు వేలు చిలకన వేలు, అలాగే ఉంగరపు వేలు చిలకన వేలు కదా. మళ్ళీ 2 ఏళ్ళే, ఈ 2 ఏళ్ళతోనే మళ్ళీ ఈ లెసన్ కూడా. ఇప్పుడు లెసన్ ఎలాగంటే ఇందాక ఏంటి మనం చిలకన వేలు యూజ్ చేసాం, అంటే హోమ్ రా ఉపయోగించాం. తర్వాత ఉంగరం వేలు అప్పర్ రా లోవర్ రా అంటే బాటమ్ లైన్, ఈ బాటమ్ లైన్ టాప్ లైన్, ఈ రెండిట్లకి ఇది ఉపయోగించాం కదా. ఇప్పుడు ఏంటి, ఇది రివర్స్, ఇది ఆపోజిట్ మాట. అంటే ఇందాక చిలకన వేలు హోమ్ పొజిషన్ ఉపయోగించాం, ఇప్పుడు ఉంగరపు వేలు హోమ్ పొజిషన్ అనేది ఉపయోగిస్తాం అన్నమాట. ఈ హోమ్ రాలో ఉంగరపు వేలు అనేది వాడాలి. అలాగే చిలకన వేలు టాప్ రా బాటమ్ రా అంటే క్యూ జెడ్, ఈ రెండు టైప్ చేయాలి. ముందుగా ఎస్, తర్వాత క్యూ, తర్వాత జెడ్, ఈ టైప్ చేయాలి. అలాగే ఇక్కడ కూడా మనం కిందటి లెసన్లో ఏం నేర్చుకున్నాం, ఇక చిలకన వేలుతో సెమికోల్, ఉంగరపు వేలుతో ఓ ఏంటి డాట్ కదా. ఇప్పుడు కూడా ఇక్కడ కూడా అలాగే రివర్స్ ఏంటి, ఎల్ అనేది మధ్య వేలు, అదే ఉంగరపు వేలు ఉపయోగిస్తాం ఎల్ మీద. అలాగే పి మీద టాప్ రా, అలాగే స్లాష్ టాప్ లైన్ ఏంచి పి చిలకన వేలు, స్లాష్ ఏంచి బాటమ్ రా కదా. ఈ కీకి చిలకన వేలు. ఇప్పుడు టైపింగ్లో చూద్దాం. టైపింగ్లో చూసే ముందు మళ్ళీ మన థంబ్ రూల్ తెలుసు కదా. ముందుగా మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ అనేది ఓపెన్ చేసుకుందాం. ఓపెన్ చేసుకొని డే 16 కదా, ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి, ASDFG స్పేస్ సెమికోల్ LKJ స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్
POIUY స్పేస్ QWERT స్పేస్ POIUY స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ZXCB స్పేస్ /.MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. తర్వాత ఏంటి QWERTR స్పేస్ POIUYU స్పేస్ QWERTR స్పేస్ QOIUYU స్పేస్ ఎంటర్. ZXCVB స్పేస్ /.MNM స్పేస్ ZXCVB స్పేస్ /.MNM స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత లెసన్ ఏంటి AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ QP/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LOI DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్, డబుల్ ఎంటర్ కాదు. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. తర్వాత ఏంటి GTB స్పేస్ HYM స్పేస్ GTB స్పేస్ HYM స్పేస్ GTB స్పేస్ HYM స్పేస్ ఎంటర్. తర్వాత ఏంటి లెసను, నెక్స్ట్ లెసన్ ఏంటి, అదే నిన్న ప్రాక్టీస్ చేశాం కదా లెసను. AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ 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 ఎంటర్. AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్. ఎందుకంటే కిందటి లెసన్ మనం టైప్ చేసుకున్నాం కాబట్టి నేర్చుకున్నాం కదా, అందుకే ఆ లెసన్కి 2 లైన్స్. ఈరోజు లెసన్ గుర్తుందా, మొదటగా ఏం చెప్పానో ఇప్పుడు ఏంటో తెలుసు కదా. మళ్ళీ ఏ అంటే చిలకన వేలు, అలాగే ఉంగరపు వేలు. ఇప్పుడు ఏంటి, ఇందాక ఏంటి, ఇప్పుడు మనం ఏం నేర్చుకున్నాం, ఏ నుంచి డబ్ల్యూకి వెళ్ళాం, డబ్ల్యూ నుంచి ఏ దగ్గర హోమ్ పొజిషన్కి వచ్చి ఎక్స్ అనేది టైప్ చేసాం. అంటే చిలకన వేలుతో హోమ్ రా టైప్ చేసాం, ఉంగరపు వేలుతో టాప్ లైను అలాగే బాటమ్ లైను ఈ 2 కూడా టైప్ చేసాం. ఇప్పుడు రివర్స్, ఇదేంటి, ఉంగరపు వేలుతో ఓన్లీ హోమ్ రా అంటే ఎస్ ఒకటే టైప్ చేస్తాం, చిలకన వేలుతో టాప్ లైను బాటమ్ లైను ఈ 2 కూడా ఇప్పుడు యూజ్ చేస్తాం ఈ రోజు లెసన్లో. ఇది కూడా అంతే, కుడి చేతి పక్క కూడా. ఇంతకు ముందు ఏంటి, చిలకన వేలుని హోమ్ రాలో ఉపయోగించాం, తర్వాత ఉంగరపు వేలుని టాప్ లైను బాటమ్ లైను ఉపయోగించాం కదా. ఇప్పుడు ఏమవుతుందంటే మధ్య వేలుతో హోమ్ రా అలాగే చిలకన వేలు టాప్ రా బాటమ్ రా ఈ 2 కూడా ఉపయోగించడం జరుగుతుంది. ఇప్పుడు చూద్దాం, లెసన్లోకి వెళ్దాం. SQZ స్పేస్ LP/ స్పేస్ SQZ స్పేస్. కొంచెం కన్ఫ్యూజ్గా ఉంటుంది కానీ అలవాటు అవుతుంది మీకు. అంటే కీస్ ఇప్పుడు గుర్తొస్తాయి. అంటే నేను మొదట్లో మీకు చెప్పినప్పుడు నెగ్లెక్ట్ చేశారు కదా, చూస్తూ టైప్ చేయండి, మీకు చూస్తేనే అర్థం అవుతుంది అని చెప్పాను కదా. ఇప్పుడు తెలుస్తుంది మీకు, నేను మొదట్లో ఎందుకు ఆ లెసన్స్ అలా చెప్పానో, అలా ఎందుకు ప్రాక్టీస్ చేయమన్నదని ఇప్పుడు మీకు అర్థమవుతుంది.
క్యూ జెడ్ స్పేస్ ఎల్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ ఎంటర్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ ఎంటర్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ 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 ఎంటర్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్. కంగారు పడకండి, మెల్లిగానే టైప్ చేయండి. టైం అయిపోతుందను, కాకపోతే ఇంకొక 5 minutes ఎక్స్టెండ్ చేసుకోండి. ఏమవుతుందో తెలుసా? ఇప్పుడు మీకు 2 ఏళ్ళు పెట్టి చూపిస్తాను, మీకు అర్థమవుతుంది. ఇక్కడ ఫస్ట్ ఎస్ టైప్ చేయండి, తర్వాత చిలకన వేలుతో క్యూ, తర్వాత ఇమీడియట్లీ అంటే ఏలు ఇలా వంగాలి. ఏలు ఇలా వంగితే ఇలా ఉంది కదా ఎస్, అంటే మీకు ఇలా ఉండాలి. ఇలా ఫింగర్లో ఉంటే ఇలా టైప్ చేయగానే మీకు ఇలా జెడ్ మీదకి వస్తుంది, జెడ్. అలాగే ఇక్కడ మీరు ఏంటి హోమ్ పొజిషన్లో ఉండి ఇక్కడ ఈ ఉంగరపు వేలుతో ఈ యొక్క ఎల్ అనేది టైప్ చేస్తారు. తర్వాత ఈ యొక్క చిలకన వేలుతో పి టైప్ చేస్తారు. ఆగండి, మీకు స్పేస్ అవ్వలే. ఉంగరపు వేలుతో ఎల్ టైప్ చేస్తారు, తర్వాత చిలకన వేలుతో పి టైప్ చేస్తారు. ఇమీడియట్గా ఇలా ఏలు వంచితే మీకు మధ్యలో కీ గ్యాప్ ఇచ్చిన తర్వాత ఇలా వస్తారన్నమాట. ఇక్కడ స్లాష్ అనేది ఉంటుంది, స్లాష్ మీద క్లిక్ చేస్తారు. ఇది ఇలాగా మెల్లిగా టైప్ చేయండి. ఎస్ క్యూ జెడ్ స్పేస్ ఎల్, ఏమొచ్చింది? ఎల్ అంటే ఏం రావాలి? ఉంగరం వేలు రావాలి, చిలకన వేలు రాకూడదు. ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ ఎంటర్. ఎస్ క్యూ జెడ్ స్పేస్ ఎల్ పి స్లాష్ స్పేస్ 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 ఎంటర్. మీకు అర్థమైంది కదా? ఇలా అంటే నేను 4-5 లైన్లే టైప్ చేశాను కదని మీరు 4-5 లైన్లే టైప్ చేయొద్దు. మీకు ఇంకా టైం అనేది ఇంక్రీజ్ చేసుకోండి. అంటే ఇప్పుడు ఎంతవరకు మీరు ఒక 15 minutes నుంచి 20 minutes పెట్టుకున్నారు కదా, ఇప్పుడు నుంచి ఏంటి ఒక 20 minutes నుంచి 25 minutes వరకు ఎక్స్టెన్షన్ చేయండి. కొంచెం టైం చేసుకొని ప్రాక్టీస్ అనేది చేయండి. మీ వేలికి ఏమైనా చేయలు నొప్పుగా ఉన్నట్టుగైతే మీకు ఇంతకుముందు ఎక్సర్సైజ్ చెప్పాను కదా, ఆ ఎక్సర్సైజ్ అయితే చేయండి. మళ్ళీ మనం నెక్స్ట్ లెసన్లో కలుద్దాం. చూసారు కదా, ఇంకెందుకు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.